ఫ్రెండ్స్, ఈరోజు మేము ఫుడ్ ఛాలెంజ్ చేస్తున్నాం. చికెన్ కర్రీ విత్ బగారా రైస్. వీడియో పూర్తిగా చూడండి. విన్ అయిన వారికి లాస్ట్లో చెప్తాం ఏంటిదనేది. ట్విస్ట్ మాత్రం ఉంటుంది. వీడియో పూర్తిగా చూడండి. ఇప్పుడు మేమిద్దరం ఫుడ్ ఛాలెంజ్ చేస్తున్నాం. ఎవరు గెలుస్తారో లాస్ట్లో చెప్తాము ట్విస్ట్ ఏంటిదో. ఓకేనా? ఓకే, స్టార్ట్. వచ్చి డాడీ స్లోగా తిన్నట్టు అనిపిస్తుంది. స్పీడు స్లోగా తింటున్నా. నేను రైస్ ఎక్కువ పెట్టుకోదా? నేను ఎక్కువ పెట్టుకున్నా. కాదు, మమ్మీ స్పీడ్గా తింటుంది, నువ్వు స్లోగా తింటున్నావు. కాదు, నువ్వు స్లోగా తింటున్నావు.
టైమింగ్ పెట్టేది ఉందా? నెక్స్ట్ లైట్గా కారం ఎక్కువ. సరిపోయింది. ఎన్ని మినిట్స్ అయిందా చెప్పు. 6. చాలు. అందుకే టూ పీస్ ఉన్నాయి ఇంకా. మమ్మీ చూడండి మేడం, మమ్మీ చూడు తిన తొందరగా ఎందుకు చేస్తున్నావు? సరిపోయింది. మొత్తం తినాలి, మొత్తం తింటేనే కౌంట్. అయిపోయింది డాడీ. ఇంకా డాడీ రెండు కారం లాస్ట్ పీస్ చికెన్ కంప్లీట్. రైస్ కంప్లీట్. అది కొంచెమే ఉంది. డాడీ లాస్ట్ ట్విస్ట్ ఏంటిదో చెప్దామా ఇప్పుడు? చెప్పు.
చెప్పు. ఎవరిది ఫస్ట్ అయిందో నెక్స్ట్ వీక్ వాళ్ళే వంట చేయాలి. డాడీ విన్ అయినాక నెక్స్ట్ వీక్ డాడీ వంట చేయాలి. ఓకేనా? ఓకే. ఓకే. నువ్వే వంట చేయాలి నెక్స్ట్ ఎగ్ ఆమ్లెట్. అంటున్నారా? అది మేము చెప్పాలి రెసిపీ. సరే. మేము చెప్పిన రెసిపీ నెక్స్ట్ వీక్ వేయాలి. ఓకేనా? ఎత్తుకెత్తుకి హార్డ్ ఇస్తా. అమ్మా వాటర్ కంప్లీట్ చేసి ఇద్దరు హాయ్ ఫ్రెండ్స్, ఈ వీడియో కనుక మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి.